วินาทีสำคัญ ผสมปูนทุกท่าน ผสมปูนเตรียมนะครับ ก่ออิฐบล็อกนะทุกท่าน ผมก็ทำการนะ เอาน้ำฉีดใส่ขอบด้านข้างเพื่อให้ปูนมันออกแล้วล่ะ เพื่อให้ทรายมันออกแล้วพี่น้องเอ้ย แล้วก็จะได้ลุยกันต่อ เมื่อวานนี้คุณพ่อเพิ่นเอาน้ำใส่แล้วพี่น้องเอ้ย แน่น บ่มียุบเป็นบ่ แน่นดีเนาะ มันบ่คือดินเนาะ มันยุบเนาะ อันดินเราใส่น้ำแบบนี้นี่เละได้เนาะ นี่ผมก็ใส่น้ำตื้มอีกพี่น้องเอ้ย เอาให้มันชัวร์ๆ พรมให้มันชุ่มอยู่ตลอด เปิดน้ำไว้นะทุกท่าน ดีกว่าบ้านมันทรุดนะ ให้มันแน่น เดี๋ยวปูนแตกในอนาคตถ้ามันไม่แน่น อันนี้ก็สุดยอดแล้วนะพี่น้องเอ้ย ใส่ได้ น้ำใส่แบบนี้ กูใส่นั่นโลด ก็ตวงบ่ ตวง โอ้ มีอาการตวง โอ้ เดี๋ยว มีอาการตวงน้ำอีก โอ้ เพิ่นสูตรมาตรฐาน ผมได้สูตรสายตา บ่เคยตวง หินทรายก็คือกัน บ่เคยตวง นำอย่างเดียว บ่มน้ำไว้ ไป เอาไปด้วยกัน นิดนึงเครื่องดื่ม นี่เด้อกล้วยนี่กินได้เด้อ บ่มไปจังหน่อยก่อน เอาแล้ว เล่นน้ำแล้วบัดนี้ ตั้งแต่มีห้องน้ำนี่เข้าบ่อยเหลือเกิน รู้จักถอดรองเท้าดีมาก อ่ะ ไหนๆ ทุกคนก็ว่างแล้ว เดี๋ยวมีอะไรจะให้